హాయ్ అండి, ఎలా ఉన్నారు అందరూ? ఇది మా ఊరు ఆంజనేయ స్వామి గుడి ఇంకా వినాయకుడు రెండు కలిపి ఉంటాయి అన్నమాట. పంతులు గారు అలా ఏం రారు, కానీ ఇంకా మేమందరం అనుకుని మంగళవారం వచ్చి పూజ చేసుకుని వెళ్తూ ఉంటున్నాము. ఈ వీడియోలో ఆంజనేయ స్వామి బ్రహ్మచారిగా ఎందుకు ఉండిపోయారు, అసలు ఆయన నిజంగా పెళ్లి చేసుకోలేదా అనే విషయం గురించి తెలుసుకుందాము. ఆంజనేయ స్వామి బ్రహ్మచారి అని అందరికీ తెలుసు. ఆయన అసలు పెళ్లి చేసుకోలేదని, జీవితాంతం బ్రహ్మచారిగా ఉన్నారని పురాణాల్లో కూడా ఉంది. అయితే మనలో చాలామంది తెలియని విషయం ఏంటంటే, నిజానికి ఆంజనేయ స్వామికి వివాహం అయ్యింది. ఆయన భార్య పేరు సువత్సలట. అయితే హనుమంతుడు అనుకోకుండా కొన్ని కారణాల వల్ల ఆమెను వివాహం చేసుకోవాల్సి వచ్చిందట. దీని వెనక ఉన్న అసలు కథ ఏంటో ఇప్పుడు తెలుసుకుందాం. హనుమంతుడు సూర్యభగవాన్ని గురువుగా చేసుకుని ఆయన వద్దే అనేక విద్యలు నేర్చుకుంటాడు. అయితే నవవ్యాకరణలు అనే విద్యను మాత్రం హనుమంతుడు నేర్చుకోలేకపోతాడట. ఎందుకంటే ఆ విద్యను నేర్చుకోవాలంటే ఖచ్చితంగా వివాహం అవ్వాల్సిందట. దీంతో హనుమంతుడు ఏం చేయాలో తెలియక అలా ఉండిపోతాడు. దీన్ని గమనించిన సూర్యుడు సువత్సల అనే యువతిని సృష్టిస్తాడు. ఆమె అయోనిజగా పుడుతుందంట, అంటే స్త్రీ నుంచి కాకుండా సూర్యుని తేజస్సుతో జన్మిస్తుందంట. ఆమె సూర్యుని కుమార్తెగా ఉంటుంది. ఈ క్రమంలో సువత్సలను పెళ్లి చేసుకోవాలని సూర్యుడు హనుమంతుని కోరతాడు. అయితే బ్రహ్మచారిగా ఉండాలి అనుకున్న కోరికకు ఆటంకం కలుగుతుందని ఆమెను పెళ్లి చేసుకోనని చెప్తాడు హనుమంతుడు. దీంతో సూర్యుడు గురుదక్షిణగా అయిన సువత్సలను పెళ్లి చేసుకోమంటాడు. అందుకు కూడా హనుమంతుడు అంగీకరించాడు. ఇక చివరిగా సూర్యుడు అంటాడు, పెళ్లి చేసుకున్నప్పటికీ నువ్వు బ్రహ్మచారిగానే కీర్తించబడతావు అని. ఆ పెళ్లి లోక కళ్యాణం కోసమే కానీ నువ్వు గృహస్థుడిగా ఉండిపోవడానికి కాదని, పెళ్లి చేసుకుంటే ఆ విద్యను అభ్యసించవచ్చని, లోక కళ్యాణం జరుగుతుందని అంటాడు. దీంతో హనుమంతుడు పెళ్లికి ఒప్పుకుంటాడు. పెళ్లి కాగానే సువత్సల మారు మాట్లాడకుండా తపస్సుకు వెళ్ళిపోతుందట. ఆ తర్వాత ఆమె ఇంకా కనిపించదట. ఈ క్రమంలో హనుమంతుడు ఆ విద్యను అభ్యసించి సకల శాస్త్ర పరంగతుడు అవుతాడట. ఇది హనుమంతుని బ్రహ్మచార్యం ఇంకా పెళ్లి వెనుక ఉన్న కథ అన్నమాట. అయితే హనుమంతుడు ఆయన భార్య సువత్సలతో విగ్రహ రూపంలో కొలువై ఉన్న ఆలయం కూడా ఉంది. అది ఎక్కడంటే తెలంగాణలో హైదరాబాద్కి ఒక 220 కిలోమీటర్ల దూరంలో ఇల్లందులో ఉందంట. ఇవి గూగుల్లో నుంచి తీసిన ఫొటోస్ అన్నమాట, మీకు చూపిద్దామని. ఈ వీడియోలో ఏమైనా తప్పులుంటే మన్నించి కామెంట్ చేసి నాకు తెలియజేస్తారని కోరుకుంటూ, ఈ ఇన్ఫర్మేషన్ మీకు నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.